4 into 9 square. టైపింగ్ మిస్టేక్ ఏదైనా ఉంటుంది. ఇది ఇంకోటి 4 power 3 into 9 power 4. ఇంకొకటి 4 power 5 into 9 power 6 and so on up to 4 power 99 into 9 power 100 into 9 power 100. సో ఇప్పుడు జస్ట్ ఈ క్వశ్చన్కి ఆన్సర్ ఏంటి? ఈ క్వశ్చన్కి ఏముంది ప్లస్ ఉంది. ఈ క్వశ్చన్కి ఏముంది ప్లస్, ఈ క్వశ్చన్కి ఏముంది ఇంటూ. అంటే ఇది 4 into 1, ముందు 4 plus 1 అయింది. ఇది కూడా 4 into 1, ఇది కూడా 4 into 1, అంటే 4 power 50. 4 power 50 ఆన్సర్ ఎంత? 6. 4 power ఈవెన్ నంబర్, 4 power ఈవెన్ నంబర్ యూనిట్ డిజిట్ ఎంత? 6. 4 power ఈవెన్ నంబర్ యూనిట్ డిజిట్ ఎంత? 6. ఈ క్వశ్చన్లో ప్లస్ బదులు ఇంటూ ఉంది. 4 1s are 4 1s are 4. 4 అనేది 50 సార్లు యాడ్ అయింది. సో 4 power ఈవెన్ నంబర్ అనేది 6.